అర్జున్ రెడ్డి యానిమల్లో whom do you relate more? With whom? I relate to both. Yeah, there are traces of me in both. Okay. మనం సేమ్ ఫిల్మ్ రైటర్ ట్రేసెస్ ఉంటాయి స్టోరీస్లో. నేనైతే నేను ఏ స్టోరీ రాసినా నా థాట్ నా ట్రేసెస్ అయితే ఉంటాయని అనుకుంటున్నాను. కంప్లీట్గా వేరే వాళ్ళలాగా ఆలోచించేది కథ రాయలేను కదా. సో యా. రణబీర్ గురించి చాలా ఇంటర్వ్యూస్లో చెప్పారు మీరు, తనకు అస్సలు కోపం రాదు అని. ఒక సాధువు లెవెల్స్ ప్రశాంతంగా ఉంటాడు. ఒక సాధువుకి ఉన్నంత ప్రశాంతత ఉంది రణబీర్కి. అది ఎట్లా వచ్చిందో నాకు అర్థం కాదు. ఎంత కేవ్స్ ఉన్నా కూడా అసలు ఎటువంటి డిస్టర్బెన్స్ కనిపించదు ఫేస్లో. అది ఎట్లా వస్తుందో అది. మీకు ఏమైనా అనిపించింది ఆయన చూసినప్పుడు మేబీ నాలో ఈ యాంగర్ కొంచెం తగ్గించుకోవాలి చాలా